2&1 I Don't Care에 나오는 주법에 대해서 알아보겠습니다. 일단 기본적인 주법은 칼립소고요. 보여드릴게요. Down, Down, Up, Up, Down, Up 이런 식으로 처음부터 끝까지 연주할 수가 있습니다. 잠깐 코드 바꾸는 것을 보여드릴게요. Down, Down, Up, Up, Down, Up 바꾸시고 Down, Down, Up, Up, Down, Up 코드 바꾸시고 Down, Down, Up, Up, Down, Up 마지막으로 F-Major 7 바꿔주시고 Down, Down, Up, Up, Down, Up 이런 식으로 처음부터 끝까지 이 4마디 패턴이 반복이 되니까 연습을 한번 해보시면 좋을 것 같습니다.